하나님 창조의 말씀 창세기 8장 21절과 22절을 8장 마지막 부분을 봉독해 드리겠습니다. 여호와께서 그 향기를 흠양하시고 그 중심에 이르시되 내가 다시는 사람으로 인하여 땅을 저주하지 아니하리니 이는 사람의 마음에 계획하는 바가 어려서부터 악함이라. 내가 전에 행한 것 같이 모든 생물을 멸하지 아니하리니 땅이 있을 동안에는 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 창세기 이제 8장 마지막 부분의 말씀인데 오늘은 22장 22절 8장 22절의 말씀을 중심으로 증거를 하겠습니다. 그런데 그 전에 21절의 내용이 좀 이해하기 어려운 오해하기 쉬운 그 규절이 나오는데 하나님이 인간이 어려서부터 악하기 때문에 이제 그렇기 때문에 멸하지 않겠다라는 말은 서로 좀 맞지가 않는 것 같아요. 그런데 여기서 전에 행한 것 같이라고 한 것은 여기 행한 것 같이라고 이제 표현했는데 여기서 행하다라는 것은 아사예요. 아사. 아사라는 것은 이건 창조예요. 창조. 하나님의 창조를 아사라고 해요. 특히 구속의 의미를 담고 있는 단어가 창조라는 단어가 아사예요. 대개 이제 바라를 많이 사용하는데 아사도 사용할 때는 이때는 하나님이 구속할 의도를 담긴 그런 단어가 이제 아사예요. 그러니까 하나님이 창조를 했는데 아세르 뭐뭐 같이라고 번역되는데 요거는 이렇게 번역할 것이 아니라 뭐뭐 하기 때문에 이렇게 번역이 돼야 돼요. 그리고 뭐뭐를 위하여. 자, 그러면은 이거 어떻게 번역해야 되냐면 하나님이 창조했기 때문에 또는 하나님의 창조를 위하여 생물을 멸하지 않겠다 그런 뜻이에요. 근데 요 한 것 같이라고 하니까는 이 번역이 전체적인 번역이 어려워진 거예요. 근데 이제 이 말을 이해를 할 수가 있죠. 하나님이 인간이 어려서부터 악하기 때문에 이제 그렇게 멸하지 않겠다라는 것이 아니라 악하기 때문에도 하기에도 불구하고 악함에도 불구하고 하나님의 창조를 위해서, 즉 창조는 구속이라 했죠. 구속의 의미를 담았다 했죠. 그래서 하나님이 창조했기 때문에 모든 생물을 멸하지 않겠다라고 한 거예요. 자, 여기서 모든 생물이라고 할 때 이때 생물은 짐승이죠. 즉 성도를 의미하는 거예요. 하나님께서는 성도를 지금 말씀하고 있는 거예요. 방주에서 구원받은 그 짐승들이 있잖아요. 그 방주 바깥에서는 모든 기식하는 그런 짐승 사람들이 다 홍수로 심판을 받아서 다 멸망을 했어요. 그리고 방주 안에 있는 이제 모든 생물들, 이거는 성도를 지금 상징하고 있다고 지난 시간에 그 방주에서 나오는 자들이 부활하는 자다라고 제가 설명했죠. 그래서 성도예요. 다시라는 말은 계속 되풀이 또는
반복적으로 이제 그런 뜻이에요. 다시 계속 되풀이 반복적으로 멸하지 아니하겠다. 하나님의 백성, 성도잖아요. 하나님의 백성은 계속 되풀이해서 멸망하지 않겠다. 한데 요때 낙하라는 말이 이게 두드리다, 때리다, 그리고 채찍질하다, 그리고 죽이다예요. 죽이다. 자, 지금 이 낙하라는 단어는 굉장히 우리가 이 말을 이해하면은 상당히 말씀을 이해하는데 굉장히 중요한 단어인데, 이거는 두드리는데 그냥 두드리는 게 아니라 죽일 목적으로 두드리고 때리는 거예요. 채찍으로 때리는 거예요. 그러니까 죽이려고 때리는 거예요. 자, 이거는 누구를 연상할 수 있을까요? 바로 누구? 예수 그리스도께서 십자가에서 죽으시는 그 모습을 지금 담고 있는 그 히브리 말이 낙하예요. 자, 이 낙하가 쓰여진 어디에서 쓰여졌냐면 출애굽기 17장 6절에 이런 말씀이 있어요. 광야를 지날 때 물이 없으므로 이제 백성이 이제 원망을 하죠. 모세를 대적해서 원망을 해요. 그때 반석을 갖다가 이제 하나님께서 반석을 치라고 그랬을 때 그 반석을 치리니 할 때 치다, 요게 낙하예요. 자, 반석을 치다라는 게 낙하예요. 그래서 여기서 생수가 나오죠. 반석에서 생수가 나온단 말이에요. 자, 이 반석은 곧 누굴 말하는 거예요? 예수 그리스도예요. 그러니까 예수 그리스도를 치리니, 이게 바로 예수 그리스도를 죽이는 예수 그리스도를 죽이면, 그러면은 반석에서 물이 나온다, 그런 뜻이거든요. 그래서 여기서 멸하지 아니하겠다라는 말이 낙하로 사용됐어요. 아니하리다, 로우, 아사프. 자, 아사프는 미완료형 동사예요. 미완료형 동사. 자, 문제는 요 부분을 잘 이제 이해를 하는 것이 8장 21절을 잘 깨닫는 거예요. 잘못 이해하는 것을 바로 깨닫는 거예요. 자, 이거는 뭐냐면 하나님께서 행한 것 같이, 창조한 것 같이, 그래서 같이라고 번역되는 것이 요게 잘못된 번역이에요. 하나님께서 창조했기 때문에 하나님의 창조를 위하여, 즉 구속을 위하여 모든 생물을 다시 멸하지 아니하겠다, 그런 뜻이에요. 그래서 근데 여기에 멸하다라는 말은 바로 예수 그리스도의 십자가를 말하는 거죠. 예수 그리스도의 십자가를 말하는 거예요. 그래서 예수 그리스도께서 십자가의 죽으심으로 말미암아 우리에게는 다시 죽음이 없는, 즉 심판이 없는 그 예수 십자가의 고난, 그것 때문에 그것 다 구속을 위해서 하시는 것이다 라는 말이에요. 하나님께서 성도를 구속하기 위하여 예수를 갖다가 십자가에 못 박힌 거예요. 왜? 내가 죽어야 할, 그래서 나를 다시는 멸하지 않겠다. 근데 여기 다시라는 말도 이제 의미가 있는데, 다시라는 말이 계속, 되풀이, 반복적으로. 자, 요 계속, 되풀이, 반복적이라는 말은
무엇을 연상할 수 있는 또 단어일 거예요. 이거는 무엇을 생각나게 해요. 이게 바로 제사잖아요. 제사는 계속 드리고 반복적으로 드리고 되풀이해서 매년 되풀이해서 드리는 제사가 있어요. 모세를 통해서 이스라엘 백성들이 성막에서 제사를 드릴 때에 계속해서 매년이 아니라 매일같이 제사를 드려요. 그리고 대제일 때 가장 큰 제사를 드리죠. 근데 이 제사는 계속 반복적으로 되풀이해서 계속 드리는데 예수의 십자가의 죽으심, 이 죽으심이잖아요. 이거는 어때요? 단번에 영단번에 십자가의 제사, 즉 이 제사는 예수 그리스도의 제사를 상징하는 거예요. 그걸 반복적으로 드렸어요. 근데 그 반복적으로 드리는 거 이제는 다 필요 없다. 제사 이제 필요 없다. 이제 예수 십자가의 영원한 제사, 십자가에서 영원한 제사를 단번에 드림으로써 우리들에게는 다시 멸하지 아니하는 구속이 이루어지는 것이에요. 이게 지금 마지막 부분 21절의 말씀의 내용입니다. 우리는 우리의 죄를 생각하면 계속 죄를 용서받으면 또 죄를 짓고, 죄를 용서받고 또 죄를 짓고, 그 용서받기 위한 제사를 드리면 또 죄를 짓고, 우리의 삶은 그렇잖아요. 그래서 제사를 계속 지내야 돼요, 원래는. 그러나 예수님의 제사는 단 한 번 십자가에서 영원한 제사가 드려짐으로 말미암아 이제 다시는 우리의 죄가 다시 제사를 드리는, 반복적으로 제사 드리는 것이 없어졌어요. 그리고 완전한 구원에 이르게 되는 거예요. 그래서 다시 멸하지 않겠다라는 것이에요. 자, 이것이 8장 21절에 있는 말씀의 내용입니다. 지난 시간에 이 부분을 조금 미흡해서 설명을 다시 드리는 것이고, 오늘은 22절 땅이 있을 동안에는 심음과 거둠, 추위와 더위, 여름과 겨울, 낮과 밤. 자, 이 말씀이 이제 있는데, 자, 여기 제일 먼저 땅이 있을 동안에, 땅이 있을 동안에, 자, 땅이 있을 동안에 라는 말은 이 땅은 인생을 말해요. 그래서 인생이 땅에 있다는 건 인생, 즉 육체로 살아가는 동안에, 이렇게 해석하면 돼요. 육체로 살아가는 동안에 우리 성도들이 그렇게 이해를 하면 됩니다. 자, 그리고 심음과 거둠, 심음과 거둠. 자, 심음과 거둠은 자, 여기 심음이 제라예요. 제라고, 거둠은 카치트, 이렇게 해요. 제라, 카치트. 근데 이 심음이라는 말이 이게 사실은 심다라는 뜻이 아니라 씨라는 뜻이에요. 씨라는 뜻이에요. 물론 거두면 이건 수학이죠.
씨라는 뜻이에요. 제라라는 말은. 그러니까 심다라는 말이 아니라 씨라는 뜻인데, 이 씨는, 제라는 무슨 뜻이냐면 이거는 자손을 말하는 거예요. 자손. 그리고 이거는 종자, 씨 또는 자손, 후손 이렇게 번역이 되어 있거든요. 제라는 오히려 씨라는 말보다는 자손이라는 말로 구약 성경은 다 제라가 자손으로다가 이제 설명을 하고 있어요. 특히 아브라함의 자손 할 때 이 씨예요. 제라라고 해요. 자, 그러면은 이 자손은 유대인들, 아브라함의 자손은 상당히 많죠. 굉장히 많잖아요. 아브라함이 제일 먼저 이스마엘을 낳고 이삭을 낳았죠. 근데 이스마엘은 내 씨 아니다 라고 이제 하나님께서 말씀해요. 그리고 이삭이라야 내 씨라 칭하리라. 그러니까 이 씨는 누구를 지금 의미하고 있느냐면 이삭을 지칭하고 있는데, 사실 이삭은 누구를 상징하느냐 하면은 이거는 갈라디아서 3장 16절을 보면은, 자, 갈라디아서 3장 16절 한번 보겠습니다. 이 말씀은 제가 많이 인용한 것이기 때문에 기억나실 겁니다. 갈라디아서 써놓지 않아가지고 3장 16절인데, 이 약속들은 아브라함과 그 자손에게 말씀하신 것인데, 여럿을 가리켜 그 자손들이라 하지 아니하시고 오직 하나를 가리켜 네 자손이라 하였으니 곧 그리스도라. 자, 그러니까는 자손하면은 아브라함 자손이 많이 있지만은 아니에요. 자손은 하나예요. 누구? 곧 누구예요? 여기 그리스도다. 자, 예수 그리스도가 바로 자손이에요. 그러니까는 여기 심는다라고 표현되어 있지만 사실 자손이에요. 그러니까 자손 즉 예수를 심고, 그리고 누구를 거둬요. 이거 수확하는 건데 누구를 거둬요? 예수를 걷는 거예요. 예수를 수확하는 거예요. 예수를 수확한다. 이제 라기보다는 예수를 열매를 맺는 거죠. 이게 수확한다. 그런 뜻이잖아요. 그러니까 지금 땅에 있을 동안에, 우리가 육체로 살아가는 동안에 누구를 심냐면은 우리들의 마음밭에, 자, 인생은 마음밭이죠. 거기에 예수를 심는 거예요. 근데 성도는 옥토예요. 성도는 옥토기 때문에 예수 그리스도의 그 씨가 열매를 맺게 되어져 있어요. 가시덤불이나 엉겅퀴나 돌짝밭이나 길가나 이런 데는 떨어져도 발아할 열매를 맺을 수가 없어요. 즉 하나님의 예수 그리스도를 받아들이지 않는 불신자를 의미하는 거예요. 그러나 성도는 옥토이기 때문에 떨어지면 열매를 맺게 돼요. 그러니까 예수가 심어지고 예수로 열매를 맺는 거예요. 자, 그것이 지금 여기 심음과 거둠이라는 말의 뜻이에요. 자, 여기에 적지 않았나? 중요한 거기 때문에 여기다 다시 적겠습니다. 요한복음 12장 24절. 여러분 잘 아는 거. 한 알에 밀. 자, 그 부분을 봉독해 드리겠습니다. 내가 진실로 진실로 너에게 이르노니 한 알의 밀이 땅에 떨어져 죽지 아니하면 한 알 그대로 있고
죽으면 많은 열매를 맺느니라. 자, 한 알의 밀이 씨죠. 요 한 알이 여기 씨라는 말이에요. 그러니까 예수가 땅에 떨어져, 즉 우리 마음밭에 떨어져 죽으면 한 알 그대로 있으면은 떨어져 죽지 아니하면 한 알 그대로 있고 죽으면 많은 열매를 맺느니라. 그러니까 예수님이 내 안에서 죽는 거예요. 그때 나도 예수와 함께 죽는 거죠. 그래서 죽어야 열매를 맺죠. 그리스도의 열매를 맺게 되는 거예요. 그리스도라는 열매를 맺게 되는 거예요. 그러니까 정확하게 보면은 예수로 심고 그리스도로 열매를 맺는 거예요. 자, 딱 예수 그리스도라는데 요거는 육체의 예수로 심고 죽는 거예요. 육체의 예수로 죽고 그리고 그리스도로 열매를 맺는 거예요. 이거는 바로 이 그리스도는 영이죠. 영. 이거는 육체고. 그러니까는 예수가 육체로 죽고 우리도 육체로 죽고 영으로 그리스도의 열매를 맺어요. 이게 무슨 열매냐면 바로 성령의 열매예요. 성령의 열매. 그러니까는 성령은 뭐야? 하나님이잖아요. 하나님의 열매가 우리 자신이 하나님의 열매예요. 하나님의 기쁜 열매가 되는 거예요. 심음, 거둠. 근데 요것이 아까 제가 얘기했던 것이 요거예요. 사실 잘못 얘기했는데 요게 바로 미완료형이에요. 미완료형 동사예요. 수확하는데 어떻게 수확하냐? 완료가 되지 않아요. 계속 수확해요. 계속. 예수가 죽은 이후 부활의 열매가 계속, 성령의 열매가 계속 맺혀져요. 이게 교회가 어떻게 돼요? 교회가 계속 번성하는 거죠. 교회가 번성하는, 즉 성도가 점점 많아지는 것이기도 하고 성도인 나에게서 성령의 열매가 많아지는 것이기도 하고 두 가지를 다 담고 있는 거예요. 수확이라는 것, 열매를 맺는다는 것. 자, 그리고 또 한 가지 아주 중요한 그 개념의 그 뜻을 담고 있는 말씀이 하나 있는데 이거를 보고는 상당히 깊은 깨달음을 얻었어요. 이게 뭐냐면은 한번 먼저 읽어드리겠습니다. 4장 32절부터 38절까지. 가라사대 내게는 너희가 알지 못하는 먹을 양식이 있느니라. 제자들이 서로 말하되 누가 잡수실 것을 갖다 드렸는가 한데 예수께서 이르시되 나의 양식은 나를 보내신 이의 뜻을 행하며 그의 일을 온전히 이루는 이것이니라. 너희가 넉 달이 지나야 추수할 때가 이르겠다 하지 아니하느냐. 내가 너희에게 이르노니 눈을 들어 밭을 보라. 희어져 추수하게 되었도다. 거두는 자가 이미 삭도 받고 영생에 이르는 열매를 모으나니 이는 뿌리는 자와 거두는 자가 함께 즐거워하게 함이라. 그런즉 한 사람이 심고 한 사람이 거둔다 하는 말이 옳도다. 내가 너희로 노력지 아니한 것을 거두러 보내었노니 다른 사람은 노력하였고 너희는 그들의 노력에 참여하였느니라. 이 말은 요거 일단 지우겠습니다. 지금 이 말은 그 예수님의 양식이 있다. 너희들이 알지 못하는 내 양식이 있다 이렇게 했잖아요. 그러니까 제자들이 그것도 모르고 무슨 뜻인지 모르고 누가 먹을 것 갖다 줬나 예수님에게 이제 그런 말을 한 거예요. 그러니까
너희들이 알지 못하는 양식이 나한테 있다 그러는 거예요. 그리고 그 양식은 뭐냐면 하나님의 뜻을 온전히 이루는 것이 예수님의 양식이에요. 자, 그러면 하나님의 뜻을 온전히 이루는 것. 자, 하나님의 창조죠. 하나님이 하신 일이 창조예요. 그리고 이 창조의 뜻은 뭐냐면 하나님 백성의 구속이에요. 구속. 성도를 구속하는 일이 하나님 뜻이 온전히 이루는 것이 누구의 양식이다? 예수님의 양식이에요. 그러니까는 예수님의 양식은 누구냐 하면 바로 교회죠. 성도. 교회예요. 교회의 성도. 그리고 교회 성도의 양식은 또 뭐예요? 그건 예수 그리스도의 피와 살이잖아요. 그렇죠? 그러니까 이 말은 무슨 뜻이냐면 서로가 양식이 되는 거예요. 서로가 양식이 돼요. 예수님은 우리가 양식이고 우리가 하나님의 뜻이 온전히 이루어져서 우리가 구원되는 것이 예수님의 양식이 되고 우리 성도의 양식은 예수님의 피와 살, 즉 생명의 떡, 예수 그리스도의 이게 뭐예요? 말씀이죠. 말씀이 바로 성도의 양식이 되는 거예요. 놀랍잖아요. 자, 그러니까는 서로가 서로에게 양식이 된다는 뜻이에요. 요 말은. 자, 근데 이 말을 서로가 양식이 된다는 뜻을 어디에 비치셨냐면 바로 요한복음 15장 7절. 자, 요한복음 15장 7절과 8절에 바로 그런 의미가 담겨져 있는 거예요. 그래서 제가 이 말씀을 깨닫고는 상당히 서로가 양식이 된다. 저는 여태까지 교회 성도는 예수님의 피와 살, 이게 양식, 하나님 말씀이 양식이다. 이것만 알고 있었는데 사실은 예수님의 양식은 바로 성도라는 것을 서로가 서로에게 양식이 돼요. 그래서 이게 뭐냐면 완전한 연합이에요. 연합. 이것이 바로 연합이에요. 연합. 하나가 되는 거예요. 연합. 함께 하나됨. 함께 하나됨. 이게 연합이잖아요. 성경에서 굉장히 중요한 개념이 바로 연합이에요. 함께 하나됨. 누구와 누가 하나됨? 예수 그리스도와 교회가 하나 되는 것. 이게 구속이거든요. 지금 구속을 지금 말씀하고 있는 거예요. 자, 이것이 왜 이렇게 되는가는 요한복음 15장 7절로 8절 제가 봉독해 드리겠습니다. 너희가 내 안에 거하고 내 말이 너희 안에 거하면 무엇이든지 원하는 대로 구하라. 그래야면 이루리라. 너희가 과실을 많이 맺으면 내 아버지께서 영광을 받으실 것이요 너희가 내 제자가 되리라. 자, 너희가 내 안에, 너희가 뭐예요? 성도가 예수님 안에. 그렇죠. 그리고 내 말이, 그 예수님의 양식이 뭐예요? 말씀으로 이제 오셨잖아요. 그래서 말씀이 성도의 또 안에 거하면 서로가 서로에게 양식으로 함께하면 하나가 되면
무엇든지 원하는 대로 구하라. 무엇든지 원하는 대로 구하라. 기도하라는 얘기예요. 지금 이런 말을 듣고는 야, 교회 다니는 사람이 무엇이든지 구하면 다 주셔. 하나님께서 다 주시고 다 받을 수 있다. 이렇게 이야기를 하게 된단 말이에요. 근데 그거 아니에요. 하나가 돼야지 구할 수가 있어요. 그러니까는 그 바로 뒤에 뭐라 그랬어요? 그러면 원하는 대로 구하라. 그러면 이루리라. 너희가 과실을 많이 맺으면 무슨 걸 구하는 거예요? 과실을 구하는 거예요. 과실이 뭐예요? 열매잖아요. 그러니까 열매. 이 열매가 뭐예요? 수확하는, 예수를 심고 예수를 열매 맺는 것. 이게 바로 열매잖아요. 성도가 하나님께 구하는 거 다 받을 수 있나요, 여러분들? 뭐든지 구하면 하나님이 다 주시나요? 그럼 재물 달라고 그랬잖아요. 돈 달라고 그럴 거잖아요. 그럼 하나님이 돈 주시나요? 그러면 성도들은 하나도 고난도 받지 않고 어려움도 없이 이 세상에 사나요? 안 그래요. 오히려 고난이 많잖아요, 성도에게. 세상에 권력을 구하면 권력 주시고 그런 거 아니에요. 하나가 되면은 그런 뜻이에요. 그러면 너희가 과실을 많이 맺다. 그러니까 우리가 구할 것도 이 과실이에요. 열매를 맺는 걸 구하는 거예요. 교회가 번성하고 내 안에 그리스도의 열매, 즉 성령의 열매가 많이 맺히고 그 열매가 또 다른 사람을 구원할 수 있는 그러한 열매로 많이 맺어져 가는 것. 이게 지금 성도가 구해야 할 것이에요. 그러니까는 하나가 되면 예수님께서 예수님을 구하는 거예요. 자, 이것이 여기에 숨겨져 있는 비밀이에요. 그러면 내 아버지께서 영광을 받으실 것이요 너희가 내 제자가 되리라. 그러니까 교회가 점점 번성하는 것이죠. 자, 이것이 심음과 거둠이라는 뜻입니다. 자, 그리고 심음과 거둠, 그리고 추위와 더위. 자, 이번에는 추위와 더위, 그리고 여름과 겨울. 이게 같은 말이죠. 추위와 더위가 겨울과 여름이잖아요. 겨울과 여름. 그리고 낮과 밤. 낮과 밤, 낮, 욤, 그리고 낮은 라일. 자, 이런 뜻이에요. 자, 그러면은 자, 이건 성도의 고난을 상징하는 말이에요. 추위와 더위는 육체에 다가오는 그 고난이잖아요. 그리고 더 나아가서는 성도가 그리스도의 남은 고난을 우리 육체에 채우는 그런 고난을 말하는 거예요. 바울이 그랬어요. 그리스도의 남은 고난을 내 육체에 채운다. 그러니까 우리가 육체로 살아가는 동안에
즉 땅에 있을 동안에 육체로 살아가는 동안에는 추위와 더위, 겨울과 여름이 우리에게 고난으로 다가온다. 이거는 단순히 기상의 어떤 추위와 더위를 말하는 게 아니에요. 우리가 살아가는 동안에 육체로 살아가는 동안에 다가오는 고난을 말해요. 예수 그리스도를 믿음 때문에 다가오는 고난, 이것을 말하는 거예요. 그래서 낮과 밤을 또 표현하고 있잖아요. 자, 요한복음 9장 4절과 5절의 말씀을 보겠습니다. 때가 아직 낮임에 나를 보내신 이의 일을 우리가 하리라. 자, 때가 아직 낮임에, 이게 예수님께서 하신 말씀이에요. 이제 창세기가 아니라 예수님께서 하신 말씀이에요. 낮과 밤을 나를 보내신 이의 일을 하리라. 그러니까 하나님의 보내신 일, 하나님의 일을 해야 한다고 그랬죠. 밤이 오리니 그때는 아무도 일할 수 없다. 밤이면은 아무도 일할 수 없다. 내가 세상에 있는 동안에는, 또 내가 세상에 있는, 예수님께서 세상에 있는 동안, 이게 땅에 있는 동안이라는 것하고 똑같아요. 육체로 있는 동안에, 예수님이 육체로 있는 동안에 하나님의 일을 해야 되겠다. 자, 밤이 오면은 그때는 아무도 일할 수 없느니라. 내가 세상에 있는 동안에는 세상의 빛이라. 그래서 예수님께서 빛으로 일하시는 일, 그게 하나님의 일이에요. 이게 어둠, 우리는 어둠이잖아요. 이게 땅이잖아요. 흑암의 깊음, 이게 땅. 그리고 하늘의 빛, 하나님의 빛, 빛으로 오신 예수 그리스도, 이게 어둠을 비추는 거예요. 그렇게 되면은 우리는 추위와 더위, 겨울과 여름의 고난을 맞이하게 된다. 이제 그런 뜻이에요. 여러분, 성도의 고난은 바로 이 밤 때문에 오는 거예요. 밤, 어둠 때문에. 우리들의 이게 예수 그리스도가 이게 성도잖아요. 성도의 뭐 때문에? 죄, 어둠의 일, 죄. 그래서 여기서 이것 때문에 고난을 받아요. 언제 동안? 육체로 있는 동안에는 계속 죄에서 우리가 벗어나지 못하기 때문에 죄로 인해서 고난을 받는 거예요. 그러나 예수님이 우리를 어둠에서, 이 어두운 땅에서 우리를 빛으로 구원을 하셨어요. 그래서 우리는 이미 다 빛의 자녀이고 구원받은 백성이지만 육체에 있는 동안에는 고난이 따른다, 그런 뜻이에요. 왜? 우리가 하나님의 자녀가 되었고 구원받은 백성이 이미 되었어요. 이거는 절대로 요지부동, 우리는 절대로 멸망받지 않고 저주를 받지 않고 영원한 하나님의 백성이에요. 이미 이건 변동할 수가 없어요. 그러나 육체로 있는 동안에는 죄를 짓고 그리고 고난을 받는 거예요. 죄로 인해서 고난을 받는 거예요. 그 죄는 우리를 영원한 사망으로 인도하는 죄가 아니에요. 내가 죄를 지금 성도인데 죄를 짓잖아요. 그러면은 우리들 마음속에 어떠한 깨달음이 오냐면, 나는 어쩔 수 없는 죄, 이 죄에서 벗어날 수 있는 이 죄를 예수님께서 다 담당하셨구나. 예수님께서 단번에 드리신 영원한 제사로 말미암아 내가 구원을 받았구나. 그러니까는 죄와 고난도 예수 그리스도의 은혜를 깨닫는 도구가 될지언정 이 죄 때문에 멸망받지는 않는단 말이에요. 이미 구원받았기 때문에 예수님께서. 그래서 우리를 빛의 자녀로 인도해 가는 거예요. 점점
어둠이 물러가고 빛으로 나가는 거예요. 저녁이 되며 아침이 되니, 이렇게 저녁에서 밤으로 가잖아요. 그리고 밤에서 아침으로, 그리고 낮으로 가는 우리 인생, 이게 성도의 하나님이 우리를 구원하시는 섭리예요. 이게 우리의 섭리의 삶의 그 스타일의 패턴이 여기에서 이쪽으로 지나가는 거예요. 자, 이것이 오늘 22절까지의 말씀입니다. 9장 4절로 5절 다시 한번 말씀 읽어드리겠습니다. 때가 아직 낮임에, 때가 아직 낮이라는 것은 예수님께서 이제 빛으로 오셨는, 땅의 빛으로 오셨는데, 우리도 마찬가지예요. 지금 육체로 있는 동안이 바로 이제 나를 보내신 이의 일을 하여야 하리라. 그러니까 예수님께서 무슨 일을 해요? 우리 성도를 구원하는 일을 하세요. 그러나 밤이 오리니 그때는 아무도 일할 수 없느니라. 그래서 예수님께서도 밤이 와요. 예수님의 죽으심이 와요. 그러면 아무도 일할 수 없다. 그러니까 성도도 어둠 속에서는 죄를 짓는 것이기 때문에 일할 수 없는 것이고, 이제 빛의 자녀가 되면은 이제 일을 하는 거죠. 그래서 빛의 자녀가 되면서도 고난을 받고 죄를 지으면서도 고난을 받아요. 그래서 성도의 삶은 고난의 삶이에요. 다 예수를 믿기 때문에도 고난이 오고, 죄를 지어서도 고난이 오고, 우리의 삶은 다 고난이에요. 육체 자체가 고난이에요. 그래서 그 남은 고난, 그리스도의 남은 고난을 바울은 자기 육체에 채운다 그랬어요. 마찬가지죠. 우리들도 예수의 고난, 자칫 잘못하면 예수의 고난이 남은 고난이어서 예수님의 고난을 완벽하게 당하지 않고 고난을 남겨주셨다, 이렇게 생각할 수도 있는데, 그런 뜻이 아니고, 우리도 육체를 갖고 있는 동안은 고난을 받는다라는 뜻으로 이해를 해야 되는 말씀이에요. 예수님의 십자가의 고난은 완벽하고 완전하고 우리를 구속하기에 조금도 부족하지 않고 우리를 구속하셨어요. 그래서 우리의 구속도 완전한 거예요. 그러나 육체에 있는 동안, 즉 땅이 있을 동안에는 추위와 더위가 계속 우리들에게 고난으로 다가온다는 뜻입니다. 자, 이렇게 해서 창세기 8장의 내용을 모두 마쳤습니다. 다음 시간에는 이제 9장으로 이제 넘어가서 노아에게 생육하고 번성하는, 그리고 땅에 충만하라고 하는 하나님의 명령의 말씀을 다음 시간에 상고하도록 하고, 오늘은 여기서 마치도록 하겠습니다.